私にしかできない
私にしかできないことが必ずあるから。お座りください。 여러분, 빛과 어둠이 같이 공존할 수 있어요? 皆さん、光と闇は共存できると思いますか？ 공존할 수 없죠. 共存できないですよね。 빛이 들어오면 어둠은 사라지는 거잖아요. 光が入ってくると闇は消えていきます。 빛과 어둠은 공존할 수가 없어요. そのように光と闇は共存できないんです。 그런 것처럼 하나님 나라와 사탄의 나라는 공존할 수가 없어요, 사실은. そのように神様、御国とサタンの国は共存することはできないです。 하나님 나라가 이 땅에 임하면은 御国がこの地に至れば 사탄은 쫓겨나가는 거예요. サタンはここにいることができなくなります。 오늘은 그래서 하나님 나라가 임하면 사탄의 나라가 쫓겨나가는 그런 현상에 대해서 한번 같이 말씀을 통해서 묵상해 보기를 바랍니다. 今日はその御国がここに来られることによってサタンの国がなくなるっていうそういったところに体験を共有したいと思います。 한번 오늘 말씀 한번 같이 읽어볼까요? 今日の御言葉に入っていきます。しかしイエスは彼らの心を見抜いて言われた。どんな国でも内輪もめをしたら荒れされ、家も内輪で争えば倒れます。あなた方は私がベルゼブルによって悪霊どもを追い出していると言いますが、サタンが仲間割れをしたのならどうしてサタンの国は立ち行くことができるでしょう。もし私がベルゼブルによって悪霊どもを追い出しているとしたら、あなた方の子らが悪霊どもを追い出しているのは誰によってなのですか。そういうわけであなた方の子らがあなた方を裁くものとなります。しかし私が神の指によって悪霊どもを追い出しているのなら、もう神の国はあなた方のところに来ているのです。アメン。 아멘. 오늘은 말을 못하는 사람이 한 사람이 있었어요. 今日は喋れない人が一人いました。 근데 말 못한 사람에게 예수님께서 딱 명령을 하니까 귀신이 도망치는 거예요. その喋れない人にイエス様が命令すると、その悪霊が逃げていったんです。 꼭 말을 못한다는 사람이 귀신이 있어서 말을 못한 거는 꼭 아니지만 必ずしも喋れない人はその悪霊がいたから喋れないってわけではないんですけれども、 근데 이 사람의 경우는 원래부터 말을 할 수 있었던 사람 같아요. 근데 어느 순간부터 귀신에 붙잡혀가지고 말을 못하는 사람이었겠죠. ただこの人の場合、本当はもともとは喋れたんですけど、悪霊が入ってくることによって喋れなくなったという考えることができます。 태어날 때부터 말을 못하는 사람도 있잖아요. 그런 경우가 아니에요. 生まれつき喋れない人もいるんですけど、そういうこととはまた違います。 말 못한 사람에게 예수님께서 명령을 하니까 귀신이 그냥 순간적으로 도망치는 거예요. 今日喋れない人に対してイエス様が命令すると、その悪霊が逃げることによって喋れるようになったんです。 예수님께서는 그때 많은 사람들한테 굉장히 존경받고 인기가 많았기 때문에 그 현장들을 많은 사람들이 보고 있었어요. イエス様は当時すごい人気があり、たくさんの人に囲まれてたので、その現場をたくさんの人が目の当たりにすることができました。 그래서 사람들이 이런 소리를 하는 거예요. 저것은 아마도 귀신의 힘을 빌려가지고 악령을 쫓아낸 거야라고 이야기를 하는 거예요. なのでそこで人たちはこのように言いました。あれはサタンの力を借りて悪霊を追い出していると。 사탄 중에서 가장 캡틴이 바알세불이에요. 바알세불. サタンの中での一番上のものはベルゼブルなんです。 그 사탄의 힘을 베르제불이라는 바알세불이라는 사탄의 힘을 빌려가지고 악령을 쫓아내서 말을 하게 된 거야라고 사람들은 그렇게 이야기를 하는 거죠. そのベルゼブルの力を借りて喋れるようにしたと人々は言っていました。 그리고 사람들이 또 이런 이야기 하는 거예요. 그거 말고 딱 다른 기적, 더 큰 기적, 더 많은 기적도 한번 일으켜봐라. もっと大きい奇跡、もっと多くの奇跡を起こしてみてと。 예수님을 사람들이 인정하고 싶지 않았어요. イエス様のことを人たちは認めたくない状態でした。 예수님이 하나님의 아들이라는 것을 인정하고 싶지 않았어요. イエス様が神の子であることを認めたくないと思っていました。 그리고 예수님께서 저런 기적을 일으킨 것 자체, 일으킬 만한 능력이 있다는 것을 인정하고 싶지 않았어요. イエス様にそのような奇跡を起こせる人であると
方であることを認めたくないと。 근데 인정할 수밖에 없는 사실 하나 있어요. しかし認めざるを得ないその事実が一つあります。 예수님께서 명령을 했더니 악령이 쫓겨나갔다는 그 사실을 인정할 수밖에 없었어요. それはイエス様が命令すると悪霊が逃げていたっていう事実は認めざるを得ない。 말 못하는 사람이 말을 하게 됐잖아요. 喋れない人が喋れるようになったんです。 그 사실만큼은 부인할 수가 없었어요. その事実だけは否定することはできなかったです。 근데 그것을 또 부인하고 싶어서 しかしそれをまた否定したくて 그건 하나님의 능력이 아니라 사탄의 능력으로 한 거라고 그렇게 생각하고 싶었던 거죠. それは神様の力ではなくサタンの力であるとそのように言っていたのです。 예수님도 인정하고 싶지 않고 イエス様のことを認めたくなくて 예수님께서 이렇게 그 기적조차도 사탄의 능력으로 한 것이라고 생각하고 싶었던 거죠. イエス様さらにイエス様の力も奇跡も認めたくなくてそれはサタンの力であるというふうに言っていたのです。 그렇게 비난하는 사람들이 누굽니까? そのように非難する人たちは誰ですか？ 하나님을 잘 믿는 바리새파 사람들이었어요. 神様のことをよく信じていたパリサイ人の人、 그리고 성경 말씀을 맨날 필사하고 공부하는 율법학자들이었어요. そして毎日のように聖書を勉強していた立法学者の人たちでした。 이 사람들은 예수님께서 그런 기적을 행할 만한 능력이 있다라고 인정하고 싶지 않은 거예요. この人たちはイエス様がそのような奇跡を起こせるような方であることを認めたくないと思っていました。 성경에 대해서 굉장히 공부하고 박식했는데도 불구하고 성경에서 말하고 있는 그 메시아를 인정하고 싶지 않았던 것입니다. 聖書について勉強し聖書について詳しかったのにもかかわらずそのイエス様がメシアであることは認めたくないと思っていたのです。 근데 예수님께서 이제 천천히 이런 이야기를 합니다. そこでイエス様はゆっくりこのようなことを話します。 방금 말을 명령하고 기도에 의해서 사탄이 이렇게 쫓겨난 것은 さっき祈りによって悪霊が逃げていったのは 마치 하나님 나라가 이 땅에 오는 것 같다. まるで神の国がここに来られたのでと一緒だと。 예를 들면요. 例えばなんですけども、 가족 안에서 나라도 마찬가지겠지만 家族の中でなんですけど 가족끼리 싸우면 가정이 제대로 쓸 수 있을까요? 家族同士で喧嘩をすると家族がまた立て直すことができるでしょうか。 또 나라도 한 나라가 있으면 나라 안에 있는 사람들끼리 싸우면 그 나라가 정상적으로 쓸 수 있을까요? またはある国で内争が起きるとその国はいつも通りに立て直すことができるでしょうか。 자기들끼리 싸우면 나라도 마찬가지고 가정도 그렇죠. 무너지잖아요. 内争が起きると家庭も国もなんですけれどもすぐ倒れることになります。 그렇기 때문에 영적인 세계도 마찬가지라는 거예요. それは霊の世界霊的なところでも一緒ということです。 근데 만약에 내가 사탄의 능력으로 귀신을 쫓아냈다면은 사탄끼리 싸워서는 사탄의 나라가 세워질 수가 없다는 거예요. 무너질 수밖에 없다는 거죠. 例えばそれ奇跡はサタンの力によって起きたのであればサタン同士の争いになるわけでサタンの国はすぐ倒れることになるということでした。 사탄끼리는 서로 친한데 사탄이 사탄을 쫓아낼 리가 없잖아요. サタン同士は仲がいいはずなのでサタンがサタンを追い出すことはないはずです。 그렇잖아요. 그러니까 바알세불의 힘에 빌려가지고 귀신을 쫓아냈다는 것은 말이 안 된다는 거죠. だからベルゼブルの力を借りて悪霊を追い出したっていうのは全くおかしい話であるということでした。 정말로 귀신과 사탄이 사탄의 나라를 만들려면 자기들끼리 굉장히 친하게 지낼 거잖아요. だからサタンの国を、作るためにはサタン同士が仲良くなければならないはずです。 그렇기 때문에 내가 지금 귀신을 쫓아낸 것은 바알세불의 힘을 빌려갖고 한 일이 아니라는 이야기를 하고 있는 것이죠. だから今悪霊を追い出したのはベルゼブルの力ではないという話をイエス様はされているのです。 또 한 가지는 뭐냐면 그 당시에 이 바리새파 사람들도 귀신을 쫓아내는 일을 했어요. またここでもう一つなんですけれどもその当時パリサイ人は悪霊を追い出すような仕事をしていました。 그 바리새파 사람들 중에서도 기도를 하면은 귀신이 나가는 것들을 일으키는 사람들이 있었다는 거죠. パリサイ人の中にもお祈りをすると悪霊を追い出すようなそういった奇跡を起こす人がいました。 그래서 너희들이 만약에 나에게 내가 기도를 했더니 사탄의 힘을 빌려가지고 만약에 기도를 해서 귀신이 쫓아나는 이런 기적이 일어났다면 너희들 중에서 그런 일을 하는 사람도 그러면 그러냐고 마찬가지지 않겠냐고 이야기를 하는 거죠. なのであなたたちも同じように悪霊を祈りによって追い出すのであれば同じように悪霊の力を借りて
追い出しているのではないかという話をしました。 너희들이 기도할 때 귀신이 쫓아내는 것은 하나님 능력이고 내가 기도할 때 쫓아내는 것은 사탄의 능력이라면 말이 안 된다는 거죠. あなた方が神様の力で悪霊を追い出しているのでっていうのならば、私がサタンの力を借りて悪霊を追い出すっていうのはついつまが合わないというふうに話していました。 그런 논리로 예수님께서 이야기를 합니다. そのような論理でイエス様は話されていました。 이것은 바로 지금 이곳에 하나님 나라가 임했기 때문에 사탄이 도망친 것이다라고 이야기하십니다. ここに神の国が来られたので、その力によって悪霊が追い出されているのと。 왜 사탄이 도망칠까요? なぜサタンはいなくなるのでしょう。 사탄보다는 하나님의 능력이 더 강하니까. サタンよりも神様の能力の方が強いからです。 그래서 귀신이 도망친다는 것은 하나님의 더 강력한 분이라는 것을 이야기하고 싶은 거예요. なので悪霊が逃げるっていうことは神様の力の方が強力であるということを言いたいんです。 마치 그래서 지금 예수님이 이 땅에 온 것은 사탄이 지금 세상을 지배하고 있잖아요. 그런데 더 강한 하나님이 지금 왔다라는 것을 예수님께서 선포하고 있는 것입니다. なのでイエス様はここで今サタンが治めているこの国を神様の国が来られることによって統治されるということを言いたかったのです。 마치 기도를 했더니 귀신이 도망친 것처럼 まるでお祈りによって悪霊が逃げたかのように、 예수님께서 이 땅에 옴으로 인해서 イエス様がこの地に来られたことによって 이제는 사탄들이 다 도망치게 될 것이라는 거예요. もうサタンはこの地から逃げることになると。 세상을 지금까지 지배했던 사탄의 나라가 이제 무너지게 될 거라는 거예요. 今までこの地を治めていたサタンの国が倒れていくっていう話です。 지금부터는 내가 왔기 때문에 예수 그리스도가 왔기 때문에 이제는 하나님 나라가 이 땅을 지배하게 될 거라는 거예요. もう私イエス・キリストがここに来られたから神様の国がこの地に来られるということを言いたかったのです。 지금은 완벽하지 않지만 장차 완벽하게 하나님 나라가 이 땅에 와서 이 땅을 완전히 하나님 나라로 만들 것이라는 것이죠. 今は完璧ではないけれども、そのうち神様の国がここに完璧に実現する日が来るということを話したかったのです。 방금 귀신이 도망친 것을 보여주면서 さっきその悪霊が逃げたのを見せながら、 바로 이런 현상들이 앞으로 나타나게 될 것이라는 것을 바리새파 사람들한테 예수님께서 말씀하셨습니다. このようなことがどんどん起きることを起きるっていうことをパリサイ人にイエス様は伝えました。 그래서 여러분들도 마찬가지예요. 예수의 이름으로 우리가 기도를 하면 皆さんも同じで、イエス様の皆によって皆さんが祈れば 나을 것을 상상하고 믿고 선포하세요. 治ることを信じてそれを宣言してください。 그게 내 능력이 아니라 하나님의 능력으로 선포하세요. それは自分の能力ではなく神様の力で宣言してみてください。 그래서 정말 그 사람에게 하나님 나라가 임한 것들, 능력이 임한 것들 여러분 한번 체험해 보세요. そしてその人の中に御国が現れ、その神様の力が現れることを皆さん体験してみてください。 목사님도 항상 그런 건 아니지만 정말 힘든 친구 있으면 기도를 해주면 정말로 그 사람 안에 있는 귀신이 도망치는 것들을 목사님도 경험해 봤고 私はいつもではないんですけど、本当に心から祈ることによってその人の中の悪霊が追い出されることを体験したこともあります。 또 목사님 스스로도 기도를 했을 때 내 안에 있는 병도 치유되는 것도 경험을 해봤어요. また自分自身のために祈った時に自分自身の病が治ることも体験しました。 그 자체가 반드시 하나님 나라라고 할 수는 없지만 それが必ずしも神様の御国であるというふうには言えないかもしれない 그렇지만 ですけど、 기도를 통해서 나음을 받고 귀신이 도망쳤다면 しかしイエス様祈ることによってイエス様の力でサタンが追い出されたのであれば、 이것은 하나님께서 하셨다라고 저는 믿고 있어요. これは神様の御業であると私は信じています。 그런 경험들이 우리에게 무슨 도움을 주냐면 そのような体験が私たちにどういった教訓を与えるかというと、 이 세상을 힘들게 하고 억압하고 있는 이 사탄들이 하나님의 능력으로 도망치는 것들을 간접적으로 직접적으로 체험할 수 있다는 얘기죠. この地を腐らせるようなそういったそのサタンを追い出すその現場を間接的に体験できるということです。 그래서 여러분들도 누가 힘들고 어려운 친구들이 있으면 그 중보 기도를 해주세요. なので皆さんも誰かすごい大変な友達がいればその人のために問いなしの祈りをしてみてください。 여러분들의 기도로 인해서 그 친구의 상황이 정말 좋아지는 것들 여러분들 한번 경험해 보십시오. 皆さんの問いなしの祈りによってそ
その友達が良くなることを体験してみてください。 그 친구보다도 기도해주는 여러분의 믿음이 더욱더 성장할 거예요. その治る友人よりも自分の信仰が成長することを皆さん体験できると思います。 어제 우크라이나를 위해서 기도를 열심히 했어요. 昨日ウクライナのために一生懸命祈りました。 뭐 너무나 많은 수천 명의 사람들이 계속 죽어가고 있잖아요. すごい多くの人が今亡くなってますよね。 여러분들이 그들을 위해서 기도해 주세요. 皆さんその方々のために祈ってみてください。 여러분들이 기도하게 되면 皆さんが祈れば 그 기도를 통해서 その祈りを通して 그 땅이 하나님의 나라로 바뀔 거예요. その国は神様の国に変わると思います。 전쟁이 멈추고 戦争が止まり、 증오가 멈추고 憎悪が止まり、 그래서 평화가 임해서 そしてそこに平和がいたり、 그 땅에 하나님을 경외하는 사람들이 또 생겨나고 하나님의 교회가 세워질 거예요. そして神様のことを崇める人たちが現れ、そこに神様の教会が建てられると思います。 그리고 하나님을 몰랐던 사람들이 하나님을 경외하고 하나님께 돌아오는 역사들이 일어날 거예요. そして神様のことを知らなかった人たちが神様のことを知り、神様の元に戻ってくるような体験をできると 그래서 思います。 여러분들의 기도를 통해서 하나님 나라가 이 땅 가운데 정말로 세워지고 확장되는 것들을 경험해 봤으면 좋겠습니다. そのように皆さんの祈りによってこの教会、この地が変わり、神様の国が広がることを体験してほしいと思います。 예수님도 지금 말 못한 친구, 말 못한 사람 앞에서 기도하고 선포했더니 귀신이 도망쳤어요. イエス様も喋れなかった人に、宣言すると、その人の中にいた悪霊が追い出され喋れるようになりました。 여러분도 그 예수의 영이 예수님이 예수를 믿고 있는 믿음이 여러분도 있기 때문에 그 예수의 이름으로 여러분도 한번 선포해 주십시오. イエス様も皆さんもイエス様のことを信じ、皆さんの中にイエス様の皆があるので、イエス様の皆によって宣言してみてください。 또 한 가지는 23절을 보면 말씀을 보게 되면 一つ23節を見てみるんですけど、 23절을 보면 나와 함께하지 않는 사람은 나를 반대하는 사람이고 나와 함께 모이지 않는 사람 흩어버리는 사람이라고 되어 있어요. 私に味方しない者は私に敵対し、私と共に集めない者は散らしているのですと書いてあります。 이 세상에는 두 종류의 사람이 있다는 거예요. この世の中には2種類の人がいるということです。 예수님 편에 서느냐 사탄의 편에 서느냐 イエス様の味方になるのか、サタンの味方になるのか、 중간은 없다는 거예요. その中間というのはない。 저는 예수님 믿습니다. 私はイエス様のことを信じています。 그 사람들은 예수님 편이죠. そしたらその人たちはイエス様の味方ですね。 예수님을 싫어합니다. イエス様のことは嫌いです。 예수님 편이 아니라 사탄의 편이죠. そしたらイエス様の味方ではなくサタンの味方になりますよね。 나는 예수 편도 아니고 사탄 편도 아니고 중간입니다라고 하는 사람이 있어요. 私はイエス様の味方でもなくサタンの味方でもないですっていう人はいますか？ 그 사람은 사탄 편이에요. 結局その人はサタンの味方になります。 그러니까 결국에는 예수 편이냐 사탄 편이냐 つまり結局はイエスの味方かサタンの味方かっていうのが 중간은 없다는 거예요. その中間はないです。 그리고 저는 여러분도 학교에서 이제 여러 가지 공부도 하고 앞으로 할 텐데 진리냐 비진리냐 이 선택의 기로가 있단 말이에요. 皆さんもこれから勉強したり、進級したりすると思うんですけど、その中で真理なのか非真理ではないのかっていうところに立つと思います。 창조론이냐 진화론이냐 創造論なのか進化論なのか、 낙태를 찬성할 것인가 반대할 것인가 中絶を賛成するか反対するか、 선택은 하나밖에 없다는 거예요. 選択は一つです。 진리냐 비진리냐 真理か真理でないか、 그런 선택을 여러분들도 앞으로 계속 해야 돼요. そういった選択を皆さんはこれからしなければならない。 근데 여러분들에게 강력하게 목사님이 요청하고 싶은 것은 ここで私が皆さんに強く言いたいのは、 하나님 편에 서라는 거예요. 神様の味方になれということです。 창조 편에 서라는 거예요. 創造された方の味方になれということです。 생명을 소중하게 생각하는 낙태를 해서는 안 되는 편에 서라는 거예요. 生命を大事に考える、中絶を賛成しないその味方になれということです。 생명을 소중하게 여겨야 돼요. 生命を大切にしてください。 어쨌든 이제 그런 선택을 여러분들이 앞으로 하게 돼요. とにかく皆さんこれからそういった選択を強いられる時が来ます。 근데 분명하게 말씀드리고 싶은 것은 예수님 편에 서서 진리 편에 서서 여러분들이 그렇게 믿음 생활을 해가기를 바랍니다. とにかくここで強く言いたいのは、皆さんはイエス様の味方、真理の味方になってそういった信仰生活を送ってほしいと思います。 24절에 26절 한번 볼까요? 24節から26節を見てみます。 같이 한번 읽어볼까요? 24절부터 26절까지 1번만 한국말로 시작.
汚れた 한 더러운 영이 어떤 사람에게서 나와 쉴 곳을 찾으려고 물 없는 곳을 돌아다니다가 끝내 찾지 못하고 내가 전에 나왔던 집으로 다시 돌아가야겠다고 말했다. 그런데 그곳에 帰ってみると 이르러 家は 보니 掃除 집이 されて 깨끗하게 きちんと 청소되어 片付い 있고 ています 말끔히 정돈되어 있었다. 그래서 더러운 영은 지나가 나가서 자기보다 더 사악한 다른 영들을 7이나 데리고 와서 그곳에 들어가 산다. 그러면 그 사람의 마지막 상황은 처음보다 훨씬 더 나빠진다. アメン 여러분 중요한 것은요. 방금 전에 귀신이 있어서 말을 못한 사람에게 예수님께서 기도를 했더니 귀신이 쫓겨난 그 기적이 일어났잖아요. 皆さんここで大事なのは先ほどイエス様が宣言されることによって悪霊が入ってた人の元から悪霊が追い出され喋れるようになりましたよね。 그 다음이 중요하다는 거예요. 이제는 その 그 다음이 이제는 중요하다는 その 거예요. 次がとても大事ということです。 여러분들이 집을 청소하잖아요. 皆さん部屋を掃除しますよね。 집을 깨끗하게 청소했어요. すごいきれいにしましたとしましょう。 그 다음에 집을 청소했으면은 물건을 정돈하고 잘 정리하는 게 중요하겠죠. その後は物を整理整頓してしますよね。 근데 집을 깨끗하게 청소해놓고 난 다음에 마구잡이 아무거나 정돈을 안 하면 어떻게 되는 거예요? しかしそこをきれいにした後にあまり整理整頓しないとどうなるでしょう。 다시 더러워지잖아요. また汚れていきますよね。 그런 것처럼 사탄이 내 마음속에 있다가 そのように私の中にサタンがいて 사탄이 이제 쫓겨나갔다면 そしてその後はサタンが追い出されたとしたら 내 마음은 지금 빈 상태잖아요. そしたら自分の中は心は空いた状態になりますよね。 그 다음에 하나님의 영, 거룩한 영으로 내 마음을 채우지 않으면 その後は神様の清い霊で満たしていかないと 방금 전에 나갔던 그 사탄이 더 많은 친구들을 데리고 놀러 온다는 것이 그 마음속으로. さっき出てったサタンがもっとたくさんの友人を呼んできてもっとたくさんのサタンが自分の心に至るってことです。 처음에는 자기 혼자만 살았는데 그 다음에는 친구들을 다 데리고 와서 이제 깨끗하게 집이 청소가 돼 있으니까 여러 친구들을 데리고 들어온다는 거예요. そのサタンはその最初は追い出されたんですけども部屋がきれいになっていることでいろんな人を連れてきいろんなサタンを連れてきてそこに住み着くっていうことです。 그래서 병이 나고 난 다음에 병 관리가 참 필요한 것처럼 そのように病が治った後にまた管理が必要なように 그런 사탄이 쫓겨나는 그런 현상과 그런 기적을 경험하면은 그 다음 어떤 믿음으로 살아가느냐가 중요하다는 거예요. そのようにサタンが追い出されたそのような奇跡を体験した後はどのような状態で過ごしていくかその後が大事ということです。 왜 이 이야기를 하냐면 なんでこのような話をするかというと 방금 전에 예수님을 비판했던 사람들이 있었잖아요. 先ほどイエス様のことを非難してた人たちがいました。 그 사람들은 바리새파 사람들이거든요. 율법학자들. その人たちはパリサイ人と立法学者でした。 근데 그 사람들은 하나님을 정말 잘 믿었어요. しかしその人たちは本当に神様のことを信じていました。 그래서 말씀을 계속 연구를 했어요. なので常に御言葉を研究していました。 그래서 깨끗하게 살려고 노력했어요. 清く生きようと頑張っていました。 자기 마음속에 있는 거 더러운 것들을 다 청소를 했어요. 自分の心にあった汚れたものをきれいにしていました。 그래서 정말 하나님께서 기뻐하는 삶을 살기 위해 노력했어요. そのように神様に喜ばれるような人生を送ろうと頑張っていました。 그래서 깨끗하게 자기 마음을 비웠는데 そのように心をきれいにしたんですけれども 근데 중요한 건 그 마음속에 예수를 받아들이지 않으니까 だけどここでイエス様のことを自分の中に迎え入れてなかったので 정말 하나님의 말씀을 믿는다면 메시아를 알아보고 예수님을 알아봐야 되는데 本当に神様の御言葉を信じているならばメシアのことに気づきメシアのことを信じなければならないのに 눈앞에 지금 예수님이 와 있음에도 불구하고 目の前にイエス様がいるのにもかかわらず 예수님을 받아들이지 않으니까 イエス様のことを受け入れてないから 깨끗하게 청소된 그들의 마음속에 そのきれいになった自分の心の中に 더 더러운 사탄들이 들어오게 된 거예요. もっと汚れたサタンたちが入ってくるようになったのです。 그래서 정말 하나님의 아들인 예수를 そのように本当の神様の御子であるイエス様のことを 비판하고 非難して 공격하고 攻撃して 심지어 십자가에다가 못 박아서 죽여버린 거예요. さらには十字架にかけて殺してしまったのです。 더러운 영이 들어와서 汚い汚れた霊が自分の中に入ってきたからです。 무섭죠. 本当に怖い話です。 무서워요. 怖いですね。 그 당시에 많은 종교인들이 있었어요. その当時すごいたくさんの宗教
샤다치. 者たちがいました。 근데 그 중에서도 나는 깨끗한 사람이라고 말씀을 열심히 공부하고 기도했던 바리새파 사람들. その中でも自分は清い人であると御言葉を研究し出たパリサイ人、 금식기도 하고 断食のお祈りをし 성경을 쓸 때마다 목욕을 깨끗하게 하고 성경을 쓰고 聖書を書くたびにお風呂に入りきれいにした状態にして書いたりしてました。 점 하나가 틀리면 点一つでも間違えたら 이거 싹 버리고 全部捨てて 다시 목욕하고 またお風呂に入って 다시 쓰고 また書き直して 그렇게 정말 하나님의 말씀을 귀하게 소중하게 여기면서 기도하던 사람들이거든요. そのように御言葉を大事にして清い心で頑張ってた人だったんで 그래서 すけど 자기 も 자신을 깨끗하게 했어요. そのように自分自身を清くきれいに保っていました。 중요한 건 그것도 중요하지만 그 다음이 중요하다는 거죠. しかしそれも大事なんですけどその次がもっと大事っていうことです。 깨끗하게 청소된 내 마음속에 무엇으로 채우느냐? きれいにした後自分の心の中を何で満たすか。 예수로 안 채우니까 イエス様で満たさないから 예수님을 받아들이지 않으니까 イエス様のことを受け入れないから 끝까지 예수님을 부인하니까 最後までイエス様のことを否定するから 예수님께서 나를 믿으라고 계속해서 이야기했음에도 불구하고 예수님을 인정하지 않으니까 イエス様が何度も自分のことを信じなさいって言っても否定して信じないから 그 깨끗한 그 집, 그 마음속에 そのきれいな心の中に 사탄이 들어와서 사탄이 주인 노릇을 하는 거예요. サタンが入ってきてサタンが主のような働きをしていました。 하나가 나갔는데 7을 데리고 온 거예요. 一つが出てったのに7つで連れてきたのです。 이 마음의 소굴이 완전히 사탄 소굴이 되는 거예요. つまり自分の心の中は本当にサタンだらけのような状態になっていきます。 그래서 예수님을 십자가에 못 박아서 정말 지어서는 안 된 죄를 짓고 말았습니다. で、イエス様のことを十字架にかけて本当に犯してはならないそのような重大な罪を犯してしまったのです。 여러분도 마찬가지예요. 皆さんも一緒です。 예수님이 이제 막 믿었잖아요. 皆さんイエス様のことを信じましたよね。 믿은 친구들도 있잖아요. 이제 これから信じた人もいますよね。 은혜를 받았잖아요. 恵みを受けましたよね。 그 다음이 중요하다는 거예요. その後が大事なんです。 우리가 더욱더 열심히 기도하지 않으면, 私たちがもっと情熱を持って祈らなければ、 더욱더 여러분도 예배하지 않으면, もっと礼拝しなければ、 더 열심히 말씀 보지 않으면 もっと御言葉を読まなければ、 처음보다 더 악한 사람이 될 수가 있어요. 우리가. 元よりもっと汚れたサタンが 예수를 믿기 전보다 더 나쁜 사람이 될 수가 イ 있어요. エス様のことを信じる前よりもっと悪い人になる可能性があります。 우리가 예수님을 믿었다는 사실 때문에 사탄이 겁을 먹고 있었다가 私たちがイエス様のことを信じたっていう事実で 우리가 예배하지 않고 怖がっていたサタンが私たちが礼拝しなければ 우리가 말씀 보지 않고 私たちが御言葉を読まなければ 기도하지 않으면 お祈りをしなければ 나한테 도망쳤던 사탄이 더 많은 귀신을 데리고 와서 나를 더 괴롭히게 된다는 거예요. 自分から逃げていたサタンたちがもっと多くのサタンを連れてくるということです。 그래서 예수님을 한 번 믿었던 사람들이 なのでイエス様のことを一度信じた人たちは 교회를 떠나고 하나님을 떠나면 教会を離れイエス様のことを離れたら 교회 사람들을 더 비판하는 이유가 그런 거 있어요. もっと教会の人たちを非難するような人になるのです。 하나님을 모르는 사람이 그렇게 비판하지 않아요. 神様のことを知らない人はそこまで非難したりはしません。 예수를 전혀 모르는 사람들이 그렇게까지 교회를 비판하지 않아요. イエス様のことを本当に知らない人はそこまで教会のことを非難したりはしません。 한 번 정도 교회를 경험해 본 사람들이기 때문에 더 비판하는 거예요. 一回でも教会を体験してるからもっと非難するようになるのです。 예수를 믿는 데서 그치는 것이 아니라 더 열심히 예배하지 않으면 イエス様のことを信じたことでやまずもっと礼拝しなければ 더욱더 예수를 비판하고 교회를 비판하고 그렇게 더 처음보다 더 나쁜 상황이 될 수가 있다는 얘기죠. より強くイエス様のことを非難し教会を非難するようなそのような人になってしまう可能性があるのです。 그래서 예수님께서 이야기하는 거예요. だからここでイエス様は話されました。 말씀 보고 御言葉を読んで 기도하고 お祈りをし 예배하는 너희들이 礼拝するあなた方が 정말 복된 사람들이라고 해요. 本当に祝福された人たちと。 여러분들이 이제 여름 캠프도 갈 건데 皆さんこれから夏キャンプに行くと思うんですけど 캠프 가면 은혜 받잖아요. キャンプに行くと恵みを受けますよね。 그 다음이 중요하다는 거예요. その後が大事なんです。 그 다음에 내 마음에 무엇으로 채우냐가 중요하다는 거예요. その後に自分の心の中に何で満たすかが大事なんです。 그래서 더 열심히 예배하십시오. なので皆さんもっと
頑張って礼拝してくだ 더 さい。 말씀을 사모하십시오. もっと御言葉を愛してください。 더 기도하십시오. もっと祈ってください。 그게 여러분들이 믿음 안에서 살아갈 길이에요. それが皆さんが信仰の中で生きるそういった生き方なんです。 중간은 없다니까요. その中間はないんです。 예수님 편이냐, イエス様の味方なのか、 사단의 편이냐. サタンの味方なのか、 중간은 없어요 원래. 中間はないです。 예수 믿고 열심히 살지 않으면 사단 편이 돼버리는 거예요. イエス様のことを信じて一生懸命生きなければサタンの味方になってしまうんです。 그래서 예수님을 더욱더 붙잡고 살아갈 수 있는 파워웨브 친구들이 되기를 축복합니다. なのでイエス様のことに頑張ってしがみつくようなそのような人生になることを本当にイエス様の皆によって祝福いたします。 오늘 세 가지를 이야기했어요. 今日3つ話しましたね。 하나님 나라가 이 땅에 오면 御国がこの地に至れば 사탄은 도망치게 돼 있다. サタンは逃げるようになると。 왜 하나님이 진정한 왕이니까. なぜなら神様が本当の王であるから。 사탄은 가짜 왕이잖아요. サタンは偽の王ですよね。 하나님 나라가 하나님이 오시면은 사탄은 도망치게 돼 있어요. 御国がこの地に至ればサタンは逃げるようになるんです。 그래서 여러분들 그 하나님의 능력, 예수님의 능력으로 선포하고 나가면 돼요. なので皆さんイエス様の皆によイエス様の能力をイエス様の皆によって宣言してください。 예수님보다도 하나님보다 더 강력한 왕은 없어요 이 세상에. イエス様よりも神様よりももっと強力なものはこの世の中にはありませ 그 ん。 믿음을 가지고 선포하세요. その信仰を持って宣言してください。 그 믿음을 가지고 기도하세요. その信仰を持って祈ってください。 그 하나님이 내 안에 있다는 것을 믿고 나가세요. その神様の力が自分の中にあるということを信じて進んでください。 그럼 무엇이든지 여러분이 할 수 있어요. そしたら皆さん何でもできると思います。 두 번째, 2つ目、 여러분 마음속에 예수의 영으로 채우세요. 皆さん自分の心の中にイエス様の魂で満たしてください。 말씀으로 채우세요. 御言葉で満たしてください。 예배하세요. 礼拝してください。 그런 삶을 여러분들이 살아가기를 바랍니다. そのような人生になることを祈ります。 또 한 가지, もう一つ、 예수 편에 쓸 것인가 사단 편에 쓸 것인가. イエス様の味方になるのかサタンの味方になるのか、 항상 진리의 편에 쓰세요. 常に真理の味方になってください。 여러분들이 어떤 선택을 하더라도 하나님을 믿는 사람으로서 반드시 진리 편에서 서서 이야기하고 그렇게 행동하세요. 皆さんどんな選択を迫られても常に真理の味方になってそれを選択するようにしてください。 그런 파워가 될 수 있도록 예수 그리스도의 이름으로 축복합니다. そのようなパワーウェーブの皆さんになることをイエス様の皆によって祝福いたします。 아멘. アメン。 첫 번째, 주변 사람들 중에 중보기도로 혹시나 병이 치유되거나 귀신이 쫓겨난 역사를 본 적 있나요? 周りの人たちの中で鳥なしの祈りで病気が癒されたり悪霊が追い出されたりする見業を見たことがありますか？ 우리의 마음을 말씀과 성령으로 채워달라고 분반 친구들과 함께 기도합시다. 2つ目は私たちの心を御言葉と御霊で満たしてくださいと文教の友達と共に祈りましょ 오늘 나간 질문 말고도 혹시나 여러분들 분큐 안에서 이거는 정말 하나님의 기적이야 라는 게 있으면 한번 나눠보세요. う。今日の文教分かち合いの項目以外でもこれは本当に神様の御業であるというふうに思えるようなことがあれば皆さん分かち合ってみてください。